অঙ্গভঙ্গ ভগবান, আজি রানী ভগবান শ্রী গোবিন্দ। এহান নিক্কা নিক্কা হুনেইতারা ধৃতরাষ্ট্র মহারাজ এবং দুর্যোধন আসিলে এই ভক্ত সমাজ। ব্যাসদেব ইয়া মাতেরতা, বুলে, খালি যে আনিব না তা কি দেখতে? না, না, নাম নেই লয়। তাইলে ঠিক এপেই আমি মোর আজিকার এই গীতা শ্রোতার ভক্তগিরি জানিলে আমি ভক্তি কাজ করুন তাহলে। তাইলে ধৃতরাষ্ট্রর কিহান অভাব হতা বুলে? কোন জিনিসহান অভাব হতা? ধৃতরাষ্ট্রর অভাবের সীমা নেই। প্রথমেই তো মায়িক জগতে আহিব নাগেতো নাই। 2 নম্বরে তার দেহ কৃষ্ণ কৃপা এবং কৃষ্ণ ভক্তি বলতে মোটেই নেই তার দেহ এই ভক্ত সমাজ। কিয়া কাউলেতে? আইতে তার কতি পুণ্যহান, পুণ্য দিন আহান হতা। বুলে মাতেরতা ব্যাসদেবে সিধে আনি নোয়ারতা বুলে। ইয়া, মাতেরতা এই ভক্ত সমাজ। ধৃতরাষ্ট্র মহারাজ এসাদে বাসনা আনখানা করছিলেন। বুলে, "ও বাতারে কেনা যুদ্ধ জাত লাগতে, যুদ্ধ জাত।" কিন্তু রাধে রাধে গোবিন্দ, গোবিন্দ, গোবিন্দ বুলিয়া বারে বারে কুতুবারে মাতেরতা, যে গোবিন্দরে দর্শন করানি কামনা যুগল শ্রী মুনি যে আপনারা হয়তো মনায়। যে যুগল শ্রী মুনি সমস্ত দেহ বিসর্জন করিয়া সাধনা করতারা, ও প্রভুরে দেহানি কামনা যুদ্ধ আর কাদা আছে থাই থাকি। প্রভুরে তাকে দেখতে নাই বুলি বাসনাহান অন্তর ঠাই লইতে, ধৃতরাষ্ট্র মহারাজ মাতই, বিদেহানি বলাবি বলাইছে ভক্ত সমাজ। তার দেহর মাঝে কৃষ্ণ কৃপা, কৃষ্ণ রসের বিন্দু মাত্র নেই। অতএব মাতেরতা মি না দেখি। এতে কি উদ্দেশ্য? কি হলো আর আটাতে কি হয়? আটাতে কি একার যুদ্ধহান লাগলে নিশ্চয় ভক্ত, নিশ্চয় বড় না দিতে তাহলে বসে গো হে ভক্ত সমাজ। পুরা দমেলে বসে গো। ও কারণে ওরা সরকার ওরা পৃথিবীর মাঝে বদনাম করতাই ধৃতরাষ্ট্র মহারাজ। কেনে বাবা নেই, বাবা কি করবে? কারণ ওরা জোয়ান ইত্যাদি দিতে আবার আসি বাপু লই আর বদনাম করবে। এহান মাততাই। এ বদনাম এহান না হুনি। ও কারণে আর কা ধৃতরাষ্ট্র মাতেরতা না, মোরে কৃপা রাখবি। এরে মোর সভাসদ দেবা আছে সঞ্জয়। এরে সঞ্জয়রে কৃপা কর। তার মাধ্যমে মি হাতে এবং দেখো। ধৃতরাষ্ট্র সভাসদ হইয়া থানায় আজি সঞ্জয়রে কৃপা আনি দিলতা, যাতে দিব্য দৃষ্টি দিল হে ভক্ত সমাজ। সঞ্জয় গর্ভ হইয়া তাই কুরুক্ষেত্র আলোচনা আছে হে। ধৃতরাষ্ট্র আন করে। এখন মান করে তা কিহান করে তা বুলে, হে সঞ্জয়, কুরুক্ষেত্র না ধর্মক্ষেত্র হে ভক্ত সমাজ। ও ধর্মক্ষেত্র শব্দ ব্যাকরণগত তার বিশেষণ শব্দ। সমবেতযুযুৎসবো যুদ্ধাভিলাষী হাবি মামকা পাণ্ডব কিহান করলা? হে ভক্ত সমাজ। কিহান করলা তা? এরে কিহান হইতা? কিহান করলা তা? কিমকুর্বত কিহান করলা তা বুলি শব্দ ধৃতরাষ্ট্র না করিয়া মারে। কিয়া কা কিমকুর্বত? কিমকুর্বত বুলি শব্দ না করে। অসম্ভব লীলাহান হে ভক্ত সমাজ। কারণ ধৃতরাষ্ট্র মহারাজ হারপাসে। ধৃতরাষ্ট্র মহারাজ হারপাসে। বুলে, কিহান হারপাসা? হারপাসে বর্তমান কিহান? বুলে, যুধিষ্ঠির মহারাজ উতারা ও কুঙ্গ, ও ধৃতরাষ্ট্র মহারাজ হবা করে হারপাসে। কিসাদে হারপেইলতা? কিহান হারপেইলতা এই ভক্ত সমাজ? নিয়াম উড়াউড়ি পাকাপাকি, খাবার চেষ্টা করুন। কিহান হারপেইলতা? বুলে, যেদিন এই পঞ্চপাণ্ডব তানু খেলেয়া, পণ নামে প্রতিজ্ঞা করে একটা খেলা না, বনবাসে গেলা, দিনুয়া। ও দিনুয়া, হস্তিনার রাজপ্রাসাদে থায়া হুনেরতা, বুলে রাজ্য নানারে গরম, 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 গরম করে পড়েরতা, কিতা পড়েরতা, বুলে, দলালতা দাগে দাগে পড়েরতা, গরম, গরম করে। আতাতে, হিয়ালেরও হিতারা দিনে। বুলে, আতাতে, মাকুরও হিতারা। ধরাত না গিয়া পড়ে। ধৃতরাষ্ট্র মহারাজ সঞ্জয় রাগ করে। এই সঞ্জয়, কিতা তুমি রাধে রাধে, কৃষ্ণ কৃষ্ণ। সঞ্জয় কিতাই আমাকে করো, কিতা ও মাই। সঞ্জয় মুছিদে মুছিদে মাতেরতা, মহারাজ, কিতে আইল না, ধর, মারতে না রে, ও ওরা আন্দোলন, ওরা কিছু নাই। কি জানো তোরা? মহারাজ, তোর কিছু নেই। তোর ওই, তোর ওই, তোর কিছু নেই। ওটা বনবাস ছিল না, করলাম রে। ওটা বনের ভিতরে আয়া, ও দুঃখ আমি, রাজ্যের প্রজাগণ, এরে প্রজা তার সুখ নেই, শান্তি নেই। এবং হে ধৃতরাষ্ট্র মহারাজ, তোর রাজ্য আনার বিষম দুর্ঘটনা ঘটার পরে এখানে অশুভ লক্ষণ হলো। মহারাজ, তোর রাজ্য আনার হলো, গরু তা, পেড়ি তা, তাই তাই করে তা। শিয়ালে রই তারা তা। উকামুনো তা বুঝে না, এরকে সঞ্জয় রাগ করে, ধৃতরাষ্ট্র মাতের তা বলে, সঞ্জয়, কিসাদে কিসাদে দিতারা? দিতারা, কিসাদে দিতারা? সঞ্জয় মাতানি নামনা, ধৃতরাষ্ট্র মহারাজ মাতানি নামনা, মাতানি নামনা, কিন্তু নামা কেটে নাই, মাতের তা। মহারাজ, শুনানি মরার থা, হায়, মরার দিন নাই। প্রথমে, পয়লাই দুর্নীতি মহারাজ আছে। রাধে রাধে। আছে, সব আছে। 2 নম্বরে বৃকোদর বীর, 3 নম্বরে পার্থ অর্জুন, 4 নম্বরে নকুল সহদেব, পার্থ বীর। দ্রৌপদী বলতে রাজি খালে তো তুলে পড়ে রাজা। আটখানি করে তুলিয়া, আইন পানি দ্বারা করিয়া, হাত দিত, হাত দিত করে ওরে কাঁধে কাঁধে। এই তারা তোর বিত্তহান, তোর ভক্তেরা রাজ্যের কোনো প্রজাপতি আমি সহ্য করে নাম দ্বারা, হে মহারাজ, ও কারণে ওর গাড়ি সবর করে দাদা, ভারত তো রাজ্য আমাদের। আর কার পাও দেখিয়া হাবির বজরতে ও যুধিষ্ঠির মহারাজাগো আদ্য আলো কুটিয়া আলগা চিপুরিয়া তিঙিয়া ও আদ্য আলো তিঙা বুঝিও রাতো আলো ও কুটিয়া আলগা গাদিয়া আইনি গাদিয়া মুরগনো কাদা কাদা দাদা তাই মহারাজ। 2 নম্বরে বৃকোদর ভীম পাম্পলকে তুলেছে, পাম্পলকে তুলেছে, আয় পানি দ্বারা করে। 3 নম্বরে পার্থ অর্জুন, আর্জুনার মাঝে লেবু কাটি সব করেছে, এবং ডাক্তার হিসেবে, এবং ডাক্তার হিসেবে, এবং কাটা কাটা যায়। 4 নম্বরে নকুল সারে শাড়ি ধরিয়া ডাক্তার ধরে। 5 নম্বরে সহদেব হাবির খুলাবো। তার শিরুপার মেলে আ করে না। ও আ করেছে শিরুপান বাঙ্গুর রাখালো, এমন জামা দিয়া, বাতাবার রাখালো, তিন দিয়া, পুনরো এক কাদা কাদা জায়গা, তাই মহারাজ। ওপেন মাঝে, ধৃতরাষ্ট্র মা, সন্দেহ আর লাগে, তা। হে সঞ্জয়, সঞ্জয়, কিনা, অপরূপী আরে আর হাজে মোর পঞ্চপাণ্ডু, ডাকুতা দিতারা, ওটাতে হাজে নমুনা আছে, কিন্তু মোর যুধিষ্ঠির, তিঙা মুটিয়া ধরিয়া, আখানি চা দাবিয়া মুড়ি মুড়ি তিঙা না ওরা আছে। দেখতই পদ্ধতে, দেখতই আইলতে, তিঙা মুটিয়া লো দাবিল আনতে, কিসাদে পদ্ধতে আইল তা। এমন প্রশ্ন করে তা যুধিষ্ঠির ধৃতরাষ্ট্র মহারাজ সঞ্জয় না। অফিস সঞ্জয় ব্যাখ্যা করো তা মহারাজ, যা নামাতানি, নামাতানি মহারাজ, মাতুলিয়া মাতর হানতে। মাতুলিয়া মাতর হানতে, হে মহারাজ, তুমি মাথা করো না, না তো মনে হবে, কিন্তু মাতিং, ইয়ান করো হানতে মাতিং, তুমি কিয়া, যুধিষ্ঠির মহারাজ রাগি দেখো, পরম ভাগবত শান্ত ভক্ত হে মহারাজ, ও দেখো, তা ফুতিহানলো আহি জাদুরিলা তি না দেখতই, পথগো না দেখতই বুলিয়া মাততারাই তাই। ওগো পথগো এলো, বাহ্যিক জগতের চর্মচক্ষু দ্বিয়গিতা দিবা তা ফুতিহানলো, অন্তর জগতের জ্ঞানচক্ষু রাজগিরসারে লাগেসেগো হে মহারাজ। বুলে, হ্যাঁ, কিয়াতে এগিদি পাতে আর পাহ। মহারাজ, শুনিতে বড় মধুর, পরন্ত কিতা দরকার, আমি তোরে মাতিং বুলে কিনা। বুলে, যেতে মোর দাদা ডুবিছিলে, যে জাগার মাঝে দুঃখ ইয়া, কোনো জাগা না, দাদাই যদি কাটলেতে, আহি পানি পড়লেতে, ও জাগাহান, ও বংশহান, মি নির্মূল করতৌ বুলিয়া, 500 বছরে সত্য করে যাতে, হে মহারাজ, তোর কর্মকাল যুধিষ্ঠির মহারাজ বনবাসে যারগা হানতে দুঃখ আনা করিয়া কাদের হানতে, তার আই পানি তার যদি তোর রাজ্যহানাত পড়ে, তোর 100 কোটি বুড়ার আগেও না হইতই অর্জুনে। ও কারণে আমি তোর 100 কোটি বুড়ারে আমি ক্ষমা করিয়া যা হে মহারাজ। কি আচানক, কি আচানক য়ারিহান হুনল ধৃতরাষ্ট্র সঞ্জয়ে। তোর মোর ভিতরে অর্জুনর চুকেত্ত করি ক্ষমা করিয়া মারানি নারিয়া জায়গা থাকতে, ও আছে উদিলেই ক্ষমা করেছে আর না। তাইলে এই যুদ্ধক্ষেত্র আমার আছে, আছে, উতালো হে লাগতাইও নাই রে মহারাজ। ও যুধিষ্ঠির আছে, আছে হে মহারাজ। কি বকরব তো, কি করিল? আতাতে আকার মাতুরে মহারাজ হায়। অর্জুনে রথহান মুঙহানার মাঝে উবা করিল। কার কার লগে যুদ্ধ করতে উতাল দিয়া। ভগবান আমার মাতাতে ভগবানের সামনে হাত ধরে দিয়ে না। কইলাই, বিশ্বদেব অপরাধ, হাত ধরে কি করলো তা হাত ধরে দেখলাম। অর্জুন আর গেল গানে কোন না। এতার লগে মি যুদ্ধ করিয়া, এতারে জয় করিয়া, মি রাজ্য যাদারে সিংহাসন গ্রহণে রাজ্য লাভ করানি। না, হান নাই, তুমি যা অর্জুন তার খানি সিদ্ধান্ত দিয়া, গানে কোন বেড়ানে করলো, হে ভক্ত শোনা। ঠিক ও সময়হানার মাঝে পাঞ্চজন্য হৃষীকেশো যমদঃ ধনঞ্জয়ঃ পৌণ্ড্রং নন্দো মহাশঙ্খং ভীমকর্মা বৃকোদরঃ অনন্তবিজয় রাজা কুন্তীপুত্র যুধিষ্ঠির। বিশ্বদেবই যেই মই বঙ্গর হানে পর ভারত গোমুখ হাব্বি সর্বসাময়ত করে সেনাপতি মহারথী কারো চাই দু করে হইলা বিমানে ভগবান শ্রী গোবিন্দ বাম পক্ষে চাইয়া পাঞ্চজন্য শঙ্খ বড় হইল। পাঞ্চজন্য শঙ্খ বড় হইল, রহিলাতে বাকি বেগুনেতে রহিলা কি জগদত্ত ধনঞ্জয় পৌণ্ড্র মহাশঙ্খ অনন্ত বিজয়, অনন্ত বিজয়, আদির অন্ত নেই, অনন্ত বিজয় বলতে না, ও সব রোহানিতে রইল না, না। কি আর করো তার উদাহরণ? এখন তো যুদ্ধ আমার অভিযোগ করবে না। এখন কি সংসার আনো? এখন কি সংসার আনে? বলে কি না? কি অপরূপ লীলা, হে গোবিন্দ। হে ভক্ত সমাজ, গোবিন্দ অনাদির আদি গোবিন্দ। বেয়কর রথহানর মুঙহানার মাঝে, বেয়কর রথহানর মুঙহানার মাঝে। হে গোবিন্দ, এহান কি তোর লীলাহান? এহান লীলা তি আমার এ ত্রিলোক সংসারর মাঝে তি বল তা মনে চলো। বুলে কিয়া? বুলে, যেগোর উনানা খায়া, যেগোই বাবারে কুলে কোনা খাপিয়া, যেগোই আমারে কুলে পিঠে করিয়া, খকরিয়া, বাবা পেয়া, দাবা বাজিয়া, ডাঙর করিয়া, আমি ডাঙরে আরো রাখা উপরে নিধন করিয়া, আমি রাজ্য লাভ করানি। এসাদে নীতি নিয়ম দিয়া আমার মনুষ্য জীবনতারা প্রভু সদা দিয়া। যুধিষ্ঠির মহারাজ, এতার আমি কিতা করতে? এতার আমি কিতা করতে বুলিয়া, ধরো তার মাঝে আছে বই, যত যুদ্ধর পোশাক দেহ বা এটা হাবি খুলিয়া বেললো। হাবি খুলিয়া বেললো। সুস্থ দেহ খালি গাড়ি করবে। রথহানাত্ত লামিয়া তালকুরিয়া, কি বুঝো বিষ্ণু তালকুরিয়া দাঁড়া। এর সঞ্জয় দেহ, তা হস্তিনার মাঝে তাই। তালকুরিয়া দাঁড়া, সময় মাঝে। ও তালকুরিয়া দাঁড়া, সময় মাঝে। ভীমে মাতেরতা বুলে, অর্জুন, আমার যে না বুললা, কিয়া? না বুললা আমার যে জন্মান বনবাসে থানা নাই আমার কর্মহান। যা, অতি সময়হান করলো আর বাদে, দাঁড়াই আমি জাগা বলতাম না, পুরান জাগা ও। এ জাগা বলতাম, তাও লোকে, সে ভক্ত সমাজ, উপেই অর্জুনের সাথে রেঞ্জ করে দিয়া, তাও দেখলাম যে ভাইয়া বুঝতে পারা, খালি দেহা গেল, অস্ত্র কিতা কিতাও নেই, খালি দেহা গেল, আসানি দূর করিয়া, প্রথা তোলে বাজার আছে, দূরে খাই আছে, তুমি না দূরে দেখো, কি করতে? হ্যাঁ, এ বাটা সময়ের মাঝে মন পুরানা হাতা হইয়া। এ দাদা কারা হাতা, দূরে খাইয়া, তার মাঝে খাতা, তার মাঝে, তার উপরে জাগা অনেক দেখলো সময়ের মাঝে। ওইতে গিয়া পেইলগা। ওইতে গিয়া পেইলগা। পেইলগা সবে রাত, বুঝো বিশেষ। তা জানে না, তাও রথহান আছে নাই। তাও রথহান তো উনি লামিয়া, রথহান পিড়িয়া যা, মনে হাত উবারে উবারে। যুধিষ্ঠির মহারাজা গিয়া, হাজার হইয়া, জীবন হইয়া, ভক্তি কাজ করা, পরে ঢুকে, ইহুদি বিশেষ হইলা, তা বাবা, অত সময় আমার কি কি আইলা তা? পুরানা আইলা তা বাবা, তুই মোরে ভক্তি না করি, হে যুধিষ্ঠির, তোর দেহ ঘোষণা সর্বদা, ওরা দিন আদি গোবিন্দ রয়ে গেল, তো কাউন্ট করে আনতে বলো, আমি পাপে ওরে ভক্তি না করি বাবা, আই উঠো তুলে যুধিষ্ঠির মহারাজারে, উঠইয়া, উঠার মাঝে থইয়া উঠে, মাঠিয়া দে, মাঠিয়া দে, আন করো তা বাবা, কে আছে, হ্যাঁ, আইলে তাও উঠে। যুধিষ্ঠির মহারাজ মাতের তা বুলে, না, না, এটু তো নাই। নিয়ত বা কালা আরো কাজ উঠা না বলছে। তোর এটা যুদ্ধ জাদু তো, উঠা কিন্তু তোর মনে তুমি করো, মনে রাগ না করিও। কিন্তু বিটে বড় বাতিও, বড় বাতে খারাপ করলু। এই বুদ্ধ হয়, হাজার সংসারের মানে নিয়ম, আতা মনুষ্য জীবন তা বলে। যেগর চরণে ছায়া, যেগর উপরে বাক্য হইয়া, যেগর আমারে লালন পালন করি, আমারে চিনতে, আমারে চিন্তা করলে, উপরে মারিয়া আমি রাজ্য খাই, এসাদে রাজ্য উঠা, এসাদে সিংহাসন উঠা, আমি আমার আমি হেই পুত্র। আর এমনি বনবাসে দিতে গেল, আয়, আর আয়। এরে যেগিরে লালন পালন করে, সেগুলো তোরা কাতরা গাই উঠা হইয়া দিল, ওই আমাদের উপরে। রাধে রাধে, কৃষ্ণ কৃষ্ণ গোবিন্দ। এই বুধ মিত্র তোমার মাত্র কথা না পেয়া, আরো না পেয়া, দ্রোণাচার্যের ডায়রা, রাধে গুরুদেব, এই আই তোর চিন্তা করে দিলে, আজকে আই দিয়া, দ্রোণাচার্য গুরুদেবের ডায়রা, তোমার। এই তোর যুধিষ্ঠিরে করে দিলে, আজকে আই দিয়া, দ্রোণাচার্য গুরুদেবের ডায়রা, এই হচ্ছে গুরুদেব। মাঝে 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 বাবা, আরতা কোনো কাম না, আরতা কোনো কাম নেই, বা বিষমে সমুপস্থিত বা যুদ্ধ লাগি, যুদ্ধ সময় লাগে। ইয়া, ইয়া, সৌগিরে গো, সেই রূপ আমাদের হাতে বাবা। সব তাদের নিয়ে যাওয়া করে দেওয়াতে, আইয়া না, হাতে না খুলিয়াতে, তাও রাত, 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 হইতে না, আয়া। জাগা, জাগা বাবা, মি তোরে বর দেউরি, মি তোরে মাঠা দেউরি, এনে যুদ্ধ আনা, তিন দিন ঘুরলো এই ভক্ত সমাজ। এই যুদ্ধ আনা, তিন দিন ঘুরিয়া, এগুলো দেখতে ভাই, যুধিষ্ঠির মহারাজারে, এনে বাক্য দিল, বর দিল, আর সঞ্জয় হরদের মাথায় দেয় রাজা মহারাজ। আর যুদ্ধ আনতে রাস্তায় লাগলে দেখি, তার বিনায় সে যুধিষ্ঠির ও কারণে ওর কাজে করে তা বলে, কিমকুর্বত সঞ্জয়, ধর্মক্ষেত্রে কুরুক্ষেত্রে সমবেতা যুযুৎসবঃ মামকাঃ পাণ্ডবা চৈব কিমকুর্বত। পৃষ্টা তু পাণ্ডবানেকাং দুর্যোধনস্তুষ্টোর্জুনং। ইয়ারি দিলে তো আর ইয়ারি দিলে খাইতে না। ভগবান শ্রীগোবিন্দ একখানি যুদ্ধ সেবা জানিয়ে দিয়ে তো ভগবান শ্রীগোবিন্দ এই পাঞ্চজন্য শঙ্খ বরণ। তাহলে ভগবান শ্রীগোবিন্দ পাঞ্চজন্য শঙ্খ বরণ হলে বলতে ভগবান চাইতে সারথি না। এই কুরুক্ষেত্র রাম বলে না, সারথি এমন প্রহারের কোনো কথা নেই। ভগবান শ্রীগোবিন্দ সারথিগো, তার শঙ্খ প্রহারের কোনো কথা নেই। কেতে রহিত? কুমুদে আপত্তি করতো, আপত্তি করতো এ বুধ বিশ্বদেব, আপত্তি করতো এ দ্রোণাচার্য গুরুদেব, আপত্তি করতো এ অশ্বত্থামা ইত্যাদি, তা বিরোধী সঙ্গে তাই আপত্তি করতো না। কি বুধ বিশ্বদেব না ছিল, কে একা না ছিল তা? তাতে যুধিষ্ঠির যুদ্ধ আর জিনিস বুঝা পড়তে হবে। তে যুদ্ধ আনি বুঝা পড়তে হবে না, হায়। ভগবান শ্রীগোবিন্দ কে কারো হইল হার, কি বুধ বিশ্বদেব হার পাহাড় এই ভক্ত সমাজ। কি হার হার পেল তা বলে? ও বুধ বিশ্বদেব তারা কিন্তু কুয়া মরাইলে মরতইব, না মরাইলে না মরতইব। উগো দুর্যোধন মহারাজ হইব। আতাতে অশ্বত্থামা ও অমরগো। ও অমর অমর করা থাং, না মরতে হয়। অতএব তানু দুধহান দিতাই নাই খাই। ভগবান শ্রী গোবিন্দ, ভগবান শ্রী গোবিন্দ অর্জুনরাং সারথি কাজে আনা আনতে মাতেছে, দুর্যোধনরাং মাতেছে। হাই মোরে নিমন্ত্রণ কররাই, আমি তে অস্ত্রতে না করব। অস্ত্রতে না করব, তাই তুমি যদি পিঠেতে দুধহান দিতাই, তাই পাণ্ডব ইয়া, সেই দ্বাপর যুগর মাঝে যে মোহন বাঁশি, যে মোহন বাঁশি শুনে যে ভক্ত সবাই, সেটা বৃন্দাবনের, এহান বৃন্দাবনের রক্ষণা, রূপ মাধুর্য, বেণু মাধুর্য, রস মাধুর্য, পঞ্চ মাধুর্য আকর্ষণ করিয়া এই মোহন বাঁশির মাঝে যে রৌহান দিয়া পাথর গলাসিল, ও রৌহানাদি পাঞ্চজন্য শঙ্খগর মাঝে ভগবান শ্রী গোবিন্দ আকর্ষণ করিয়া পাঞ্চজন্য শঙ্খগর হইয়া বিশ্বদেবের অমরত্ব গুণহান আমার অমরত্ব ভান। বিশ্বদেবের মরলে মরতো, না মরলে না মরতো বলে গুণহান কি করে আকর্ষণ করলো হাতে ওহান বিশ্বদেব আপনার হাতে। হে ভক্ত সমাজ, পাঞ্চজন্য হৃষীকেশ দেবদত্ত ধনঞ্জয়, ঔর পাঞ্চজন্য শঙ্খ ভগবানে এ শঙ্খ পুরুষোত্তম লীলা হারপেয়া আর না, আর আপত্তি না করলো হে ভক্ত সমাজ। রাধে রাধে। অর্জুন মাতে জানিবান পরি সংস্কৃতিতে এরে এহান কিতা লাইনানি করতে না। বুলে কিহান? বুলে এ জ্ঞাতি বর্গতা হাবি নিধন করিয়া। এতা নিধন করলে কিহান অইতই? এতা নিধন করলে কিহান অইতই? এতা নিধন করলে তে হাবি পুরুষে হাবি দেহ রক্ষা করতে, মানে মোটাই না। ওখানে নারী সমাজে আর খাই যায়। এই নারী সমাজে আর বাধ্য যাওয়াতে প্রতিদিন রাতে উপপতি ভোজন করতে। উপপতি ভোজন করলে ওটার ঔরসে যেটা জন্ম যায়, ওটা বর্ণসংকর যায়। ও বর্ণসংকর যায়, পিতৃলোকর জন্মে পিতৃলোকে ডাকি যায়। অতএব পিতৃকুলে আমার পিতৃকুলে আমি জন্ম করা অর্জুনে ভগবানরাং প্রভু দিয়া আলোচনা করতে দিয়া, এই বাক্য আনে যাবে কাছে বাড়ি ধৃতরাষ্ট্র মহারাজ, অভিমানে আঙুল কিনা করো না বলে আঙুল কই, একটু মানে না। একটু মানে তাই করতে তোমার। ভগবানে মাতেরতা, বল মহারাজ, তোরে মাতি, ভগবানে মাতেরতা, অর্জুনরে, কুতস্তা কুশলমিদং বিষমে সমুপস্থিত। ও অর্জুন, এরে শুনিয়া, বিষমে সমুপস্থিত, বিষমর সময় না এলাকা সম্পর্ক হয় না। এবার যুদ্ধ আরম্ভ করি। কুতস্তা কুশলমিদং। কুপেত্ত করি তোরে মুহ আনায় তা যুদ্ধ না করতে। ক্লৈবমাত্মনঃ সমোপাসি। কি বলতো আমি? এরা রে, উঠাও, ধনুকহান ধর হে অর্জুন। বুলে মাতের সময় আমাদের ভগবান শ্রী গোবিন্দ, এর কথা আমি মাতের সময় আমি। হা প্রভু, এরে গুরুজন বলুন। এতারে জয় করে আমি রাজ্যহান পানা আনতে। ও আনতে রাজ্যহান মাঝে ওহান রাজভোগহান না হইল। কি আনতে হইল? রুধির অপ্রতিজ্ঞাম। ওটার কত সমান হইল প্রভু। আমি মা করলে মা। ভগবান শ্রী গোবিন্দ এই ভক্ত সমাজ, এরে গীতাহান আরম্ভ করা হইতা। দ্বিতীয় অধ্যায়, সাংখ্য যোগর মাঝে 7 নম্বর শ্লোকহান। অশোচ্যানন্বশোচস্ত্বং প্রজ্ঞাবাদাংশ্চ ভাষসে। গতার্থং অগতার্থং নানুশোচন্তি পণ্ডিতাঃ। হে সখা, হে অর্জুন। হে সখা, হে অর্জুন। অশোচ্যানন্বশোচস্ত্বং প্রজ্ঞাবাদাংশ্চ ভাষসে। গতার্থং অগতার্থং নানুশোচন্তি পণ্ডিতাঃ। অর্জুন, তি মাতর কথাটা নিয়ামপারা, পণ্ডিত পারা মাতর। মাতর যাতে হাইতা, কিন্তু পণ্ডিত পারা মাতর। তাহলে তো কথা অর্জুন তি মাতরতা এতারে মারিয়া, এতারে মারিয়া আমি রাজ্যহান পারা করে আসবে। এতারে তি মারা পারতি না। অশোচ্যানন্বশোচস্ত্বং। যেতার কা বুলে তি দুঃখ করানি, হক নেই, ওতার কা তি দুঃখ করো। বুলে কিয়া কা? বুলে জীব ওরা। জীব কিহান গো? বুলে ও জীব গো, হে অর্জুন। এরে উবাসী রাজারা আসে তাতে, দেখিয়া তি মাতর নাই যা ওরা হায়। এতা মাতুর নাই যা ওরা হায়। কিলে করে থাক। জীবগো কুঙ্গই মারানি অধিকার আছে। জীবগো মালিক এ জীবগোর ভিতরে যেগো জীবাত্মা এবং পরমাত্মা আছে। তার ভৌতিক দেহ মরতইতা, পতল অইতইতা, এ ভুল। ভৌতিক দেহ পতল অইতইতা, এগো মরতইতা। কিন্তু পরমাত্মা বুলতে সেই পরমাত্মা আমি জানি, পরম ব্রহ্ম আমি জানি। ওগোর কোনোদিন নেই, ও কোনোদিন না মরতই। ও আমার তার খান করি কথা না। নৈনং ছিন্দন্তি শস্ত্রাণি নৈনং দহতি পাবক লোচনং। অর্জুন, তি হান্না পেয়া মাততা না। অর্জুন, তি হান্না পেয়া মাততা না বলে না। ও জীবগোর পরমাত্মা বলে। নৈনং ছিন্দন্তি শস্ত্রাণি, ওরে অস্ত্র করে মাতারা নাগই। নৈনং দহতি পাবক, জিগল পুরিয়া ও মারা মাতারা নাগই। নৈনং ছিন্দন্তি শস্ত্রাণি, নৈনং দহতি পাবক, ন চৈনং ক্লেদয়ন্ত্যাপো ন শোষয়তি মারুত। ওরে পানিলো তিঙিয়া উঠিলে কো নাগই। ওরে পরমাত্মা অবিনাশী। আচ্ছা। হাজার অর্জুন বাক্কা কথা আননা, বড় ইম্পর্টেন্ট কথা আমি বলি। এই কথা আননা, তা ঠিক হইল। এরে দেহ রাজারা আসলে না, উপাধি এতা আগে দিন নেই হইল। আগে দিন নেই হইল। আসিলা, ইয়া না, আগে আসিলা। আত্মাতে, এবাকা আসিলা না। আত্মাতে, ভবিষ্যতে, ভবিষ্যতে পাইব। এতা আগে তো আসিলে না। এবাকা আসিলা। ভবিষ্যতে এতা, আইলা এতা। হাজার কালুলারে আন্দোলন মাত্র, একটু কি মাত্র ছিল? কি আগে রাত দিয়ে? হয় রাতে রাত দিয়ে খানি গুরুত্বপূর্ণ, গুরুত্বপূর্ণ গান, আজিকার সভা সমাগত সেই ভক্তগিরি তারা ইতিহাস অন্তর্গত থাইতে লাগিতা বলে আশা আমি পরিশ্রম করে আমার এই পাওয়া। অর্জুন, তি আগে দিনে হচ্ছিলে, এবার আবার না, ভবিষ্যতে থাইতে। মাতাতে কি তোরা আগা জন্ম কি হইয়া? মাতে তো আরেকটা জন্ম হয় না, কি আছে মাতাতে না? অর্জুন ও জাতিস্মর কথা। জাতিস্মর কাকে বলে? মানে যিনি পূর্বজন্মের কথা স্মরণ করেন, তাকে জাতিস্মর বলে। তো অর্জুন তো জাতিস্মর না, সংসারে না, তো জাতিস্মর আর কোনোই নাই, একমাত্র রাধে ভগবান শ্রী গোবিন্দ। অর্জুন মাতাতে কি তোরা একটা জন্ম না, কি হইয়া আসিলে? মাথা পাঠিয়ে দিতে হবে। না, কিসাদে মাতর, বুঝে আমি মাতর। আচ্ছা, তি মাতরতা বুলিয়া কিসাদে মাতরতা, হে অর্জুন? এতা আগে তো আসলে তারা, আগে আসি নাই, আগে তার নাই, নাই, পুনরপি জরা, পুনরপি মরণং। দেহ পতিতা মা। দেহ পতিতা, দেহ পতিতা, আমি অক্লান্তি না। এরে বৈরাগ্য না নাইলে না, তুই সংবরণ করতে হবে। আর তাতে, ওরে ফাল্গুনে তো তুই আইলো তাই না, ওরা ফাল্গুন বাবু। আর তাতে, এরে তুই এরে জন্ম নাই, হুকামাইয়া। এরে হুকামাইয়া, যত করে আমি হুকামাই বুঝাই পারে, 18 বছর দিয়ে তো, 12 বছর বলতে 60 বছর, 70 বছর, 80 বছর, তুই বুড়াই দিব। ঔপেই বুড়াই দেই মানে প্রকৃতি অনুসারে শ্রীমতী। তাই, তাই। অতএব জীবন, এরে উরসত আনিয়ান উরসত নাই হান, এরে উরসত আনি হান, এহান পুরনাই বতাই, ভার বতাই, আপানা ওয়ান উড়া দিয়া, নাই হান। ঔসাদে জীবনে তাই অর্জুন এরে জন্মে আর পাবি নাই। এরে জন্মে আর পাবি জন্মে আর থইয়া। এহান তো প্রিয়া, আর আই জন্ম আর। অর্জুনের নাম, অর্জুনের নাম। জীবতাই, জীবতাই, হে প্রভু, কিসাদে বদলা করতারা তা, কিসাদে তোরা পেতারা তা, আমরা তা আলে বুলিয়া এমন করে কথা যাহা আমি ব্রহ্মার মানস পুত্র মনুকে বলিয়া দিলাং, যাহা আমি ইক্ষ্বাকু বংশীয়, ঔ রাজারা আসলে আমি মাতে দিলাই, ঔ তোকা আমি তুমি তোরা হুনুয়ানি করু, হুন হে অর্জুন বুলিয়া মাতে দিলাই, মাতে হে ভক্ত তোমার, অর্জুনে খান লাগিয়া মাতে পারে না, প্রভু, আখানা কথা মাতর। আখানা কথা মাতর, প্রভু বুলে কিয়? ইয়া তাল মুখহান, প্রভুতে এবাকা আসেও নাই, এগো তাল মুখহান আসেও নাই, এ যুগে মানু নাই। হৌরে ব্রহ্মার পুত্র মনুরাং মাতুতা, তোরাং আজি মাতু, ইক্ষ্বাকুরাং, ওরা রাজুরা মাতুলা, তোরাং আজি মাতুলা, দৌড় খাংরা, প্রভু। কুম্পে মনুরাং, কুম্পে ব্রহ্মার পুত্ররা মাতু, তারে যা, আপনি দিন, মাতুরা, মাতুরা, ওদের দিন তারা নাই, ওরা। ও, ঔ কুন্দিকার হানা পাপ নাই। ঔ কুন্দিকার আদির, আদির অনাদি গোবিন্দ অবতার মি হে অর্জুন। যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত, অভ্যুত্থানমধর্মস্য তদাত্মানং সৃজাম্যহम्। পরিত্রাণায় সাধূনাং বিনাশায় চ দুষ্কৃতাম্ ধর্ম সংস্থাপনার্থায় সম্ভবামি যুগে যুগে। যুগে যুগে অর্জুন মি সাধু গুরু বৈষ্ণব, ঔতার সেবা করানিকা, ঔতারে কৃপা করানিকা, ঔতারে পরিত্রাণ করানি এবং দুষ্টের দমন, শিষ্টের পালন করানি। যুগে যুগে অবতার অর্জুনে, যুগে অবতারে, অবতারে। মি তোরাং শরণ লইলু প্রভু, মোরে মার্গ দেওয়ালে, মোরে পথ দেওয়ালে, জীবই কিসাদে তোরে পেইতাইতা, জীবই কিসাদে তোরে পূজা করতে, কিসাদে গেলে তোরে পথ পেইতাইতা, মোরে দেওয়ালে, মোরে দেওয়ালে, ভুলি গেল। জীবই পানা কথা নাই। এরে বিচার যুগত সাংখ্যযোগ, সাংখ্যযোগ কর্মযোগ আয়। অর্জুন কর্ম কর, কর্ম করে লাভ কি করা? যে ওই কর্ম করতে নাই, তাই মনে কি করা? কর্মযোগ কি? কর্মযোগ কি? কর্মযোগ কি? কর্ম করে, কোন কর্ম? বলে কর্ম তার দুই প্রকারের। নিষ্কাম কর্ম, নিষ্কাম কর্ম এবং সকাম কর্ম। কর্মটার মাঝে দুই প্রকার অইতই, সকাম কর্মহান, নিষ্কাম কর্মহান। যে কর্মহানর বিনিময় পেয়া ঔহান নিষ্কাম কর্মহান না অইতে। যেমন উদাহরণ, আজি মোর ঘরে রাখবালা আন করুতা, সবার গেল, ও সবার দ্বারা প্রভু সবার জীবনে আনতে, তারা রাখবালা আন করুতা। সৌগর জীবনহান পেইবারও রাখবালাহান করুরিতা, চাকরিহান পেইবারও কিন্তু এবার পূজা করুরিতা না পেলে দেউরে মানুষ করে দিব না, আর কার। নিষ্কাম, নিষ্কাম কর্ম, কুমই করে, একমাত্র নিজের আমি কাষ্ঠ দগ্ধ হয়ে করে করে অন্নদান। যাহাগো কাঠ করিয়া দগ্ধীভূত হইয়া অনাদের আদি কর্মীদের সেবা করে। তাই তো ব্রহ্মাই স্বয়ং সেবায় নিষ্কাম কর্ম করে। এই সংসারের জগত এই নিষ্কাম কর্ম করা অর্জুনের উপর আর তার জ্ঞান দিয়ে জ্ঞান বলে আর তার জ্ঞান। এই বর্তমান জ্ঞান যোগ মোরে পেইতে, জ্ঞান যোগ করতে মোরে নিং করতে না, মোর নাম আছে, না, না, না। অন্তকালে ত্বামেকং শরণং গতাকেবলং ত্বং প্রহ্লাদি ভাবং যাতি ন সংশয়ঃ। হে অর্জুন, অন্তকাল তারা কালো আমাদের যে ওই মোর নাম করে পারতে চায়, এবং আপনাকে, তেষাং সততযুক্তানাং ভজতাং প্রীতিপূর্বকং দদামি বুদ্ধিযোগং তং येन মামুপযান্তি। মোরে পানারে মরিলে হে অর্জুন, যেগই মোরে পানারকা বুলিয়া চেষ্টা করতে নাই, সাধন করতে নাই, আর করতে নাই। অগর, কিসাদে গেলে মোরে পেতে ও বুদ্ধিমান, বুদ্ধিমান। অতএব তুমি অভ্যাস করো। অর্জুন বিষাদ যোগ, সাংখ্য যোগ, কর্মযোগ, জ্ঞান যোগ, অভ্যাস যোগ, ভক্তিযোগ, সন্ন্যাস যোগ, অক্ষর পরম ব্রহ্ম যোগ, রাজবিদ্যা রাজযোগ, বিভূতি প্রকাশ যোগ, বিশ্বরূপ দর্শন যোগ, অর্জুনরে হাসপিটা বেরিয়া চেষ্টা করো, বিশ্বরূপ দর্শন যোগ। প্রভু মি ডরপাউরি সংঘরান্তর। তবে একমাত্র ভক্তিপুত্র এরপরে ক্ষেত্র ক্ষেত্রজ্ঞ বিভাগ যোগ, পুরুষোত্তম বিভাগ যোগ, প্রকৃতি পুরুষ তত্ত্ব যোগ, দ্বৈবাসুর বিভাগ যোগ, গুণত্রয় বিভাগ যোগ, দ্বৈবাসুর বিভাগ যোগ, মোক্ষ যোগ। হাব্বিতা বলে 18 অধ্যায় মোক্ষ যোগ মানে সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ, অহং ত্বাং সর্বপাপেভ্যো মোচয়িষ্যামি মা। অর্জুন, হাব্বিতা বেলা মরাং সমর্পণ কর, আমি তোমাকে সকল পাপ থেকে মুক্ত করে দেব। একটা বাজে। একটা বাজে। আগে বাকি আছে। কার তো বাকি আছে? আরো বাকি আছে। যত গীতাধ্যায়ং হাই, বাপ, সময় লাগছে। না, না। হ্যাঁ। না, না, ফোন, ফোন। মাতুনা যত গীতা এখন মাতু গীতা ভাগবত কথা পুরাতন পুষ্প যেতা মধু নাই মিলে তাহাতে। বিষ্ণুপ্রিয়া মণিপুরী। লেরিকহান তাই করে, লেরিকহান তাই 10 টাকা। লেরিকহান রাখে। বিষ্ণুপ্রিয়া মণিপুরী সমাজ, আমারতা পূর্বপুরুষের রীতি, পূর্বপুরুষ দৌড়ি যাই যাই, মহাদেব দেবতা, আমার সাহিত্য ধাম বৃন্দাবন, আমার সাহিত্য বস্তু রাধা। আটটা গীতা আমি সংরক্ষণ করে দিই, ধরে যাই, বাহা। পরকীয়া ভাব। ওই বৃন্দাবন ধামে ভবৈতিকা। ভক্তির মার্গ কুঙ্গ, রাগ মার্গ। রাগানুগ ভক্তি। বৈধ ভক্তি নাগই। বিজি আন কর। বিজি আন কর। বৃন্দাবন তবে রাধা কীর্তন হ্যালো। সেই বৃন্দাবন ধামে ওই রাধে গোবিন্দ খানি পরে করিস। রাগ মার্গ। স্বকীয়া নাগই, পরকীয়া। স্বকীয়া ভাবহান কিয়া, পরকীয়া ভাবহান কিয়া। ওই পরকীয়া। উল্লেখ করব, কাষ্ঠ দগ্ধ হয় করে পরে অন্নদান। দারোয়াজি যায়, লাগি নাই লাগিয়া, কাম করে দিয়া, হাতে থাকা, ঠিক তেমনি ভাবে ব্রজ গোপিকাগণ তালুক কাউয়া পুরুষ সত্য হামলা অনাদের আদি ভগবান শ্রীকৃষ্ণ। পুল্লব দেহ কাজ করে পারে দিও। ও দেহ কাজ করে পারে দিলে তোর বাবু আর না নিজের আনন্দ হয়। আজিকালি এর সেবা করো। পুণ্যে। তার ভক্তির পুণ্যে তার পিতৃলোক যেতা আছে, তার পুণ্যকে অতীত কুলপতীনাং সপ্তদ্বীপ নিবাসিনাং। সপ্তদ্বীপ বিশ্ব ব্রহ্মাণ্ডের সমুদ্র আছে, না, কুত্তে গেছি আর কি, যে পেতেও খায় এলাকা। প্রথম বৃন্দাবনে রাধা কৃষ্ণের নিত্য সেবার মাঝে দেখা গেল ইয়া। হাব্বি বৈষ্ণবর চরণে প্রণাম। পেলে তা, কিতা ইয়া বুঝলে গা? কিতা কে নাম দিলে বুঝলো? আয় আমাদের আছে। ভাইয়া, তোর চলো না, আন্দি তাই গো। ও। না, না, লমই। এবাকা 12 বইলে তে মানু 12টা। ওই না, না, না। পরিক্রমার ব্যবস্থা আছে না, মানে, পরিক্রমা কথাই না, লাগে না। তুমি কোথায়? হাই, হাই, লম। লাও করি। 1টা বাজিল। হ্যাঁ? গিয়া হোটেল গা। আমার প্রোগ্রাম আনতে জিতে গা। আহান করবে। ভজে আহান করবে। না, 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 পুরা বিজয়হান কর। পুরা বিজয়হান কর। বৈষ্ণব গিরিগিথানি, আমার কীর্তন বাবু এইগার অনুমতিল আমার নাম এহান পরিক্রমা করিয়া ব্রজধাম পরিক্রমাহান করানি মনিলাং হান্তে। এগাই বারো করে দে বুলল হান্তে। হ্যাঁ, এইগার অনুমতিল মি জয়ধ্বনি আহান দেনা। জয় জয় শ্রীকৃষ্ণ চৈতন্য মহাপ্রভু কি, রূপনাথ গোস্বামী কি, নরোত্তম ঠাকুর কি, গঙ্গানারায়ণ চক্রবর্তী কি, কৃষ্ণচরণ চক্রবর্তী কি, কুঞ্জবিহারী চক্রবর্তী কি, নিধি রামাচার্য ঠাকুর কি, রামগোপাল বৈরাগ্য ঠাকুর কি, রূপ পরমানন্দ ধর্ম চক্রবর্তী কি, শ্যামনাগর চক্রবর্তী কি, কৃষ্ণদাস বৈরাগ্য ঠাকুর কি, শ্রীল ভুবনেশ্বর সাধু ঠাকুর কি, নবদ্বীপ ধাম কি, গোবর্ধন ধাম কি, রাধা কুণ্ড কি, শ্যাম কুণ্ড কি, নিধুবন কি, নিভৃত নিকুঞ্জ ধাম কি, আজিকার বৈষ্ণব সমাজ কি, গীতা পাঠ কি, পিতৃলোকর তর্পণ কি, নিতাই গৌর প্রেমানন্দে। রাধে কৃষ্ণ কৃষ্ণ গোবিন্দ, রাধে রাধে কৃষ্ণ কৃষ্ণ গোবিন্দ, রাধে রাধে। বৈষ্ণব গিরিগিথানি, প্রসাদী আমারতা বিলানি অকরতাই হাদিয়ে ঘর। বৈষ্ণব যেতা আসি এপেই পারস দিতাঙাই, আমি মাংকলে বনার ব্যবস্থা করে দেছি। এবং যেতা চেয়ারে আসি, তা চেয়ারে বইতাই, বৈষ্ণব হাবি করে দেছি। প্রসাদী খানার হাদিয়ে গত আমার বংশ এহানাত ইয়াকালপালকে শৌ আগ ত্রিপুরাত্ত খেরেংজুরিত্ত আহে দেছে। কনাক শৌগ হাবিয়ানে দেখতাঙাই, ডাকর চলন সৌহান আমি দেহুয়ানি মনিয়ার, শৌগ নুয়া নুকুলেরগ হাবিয়ে আশীর্বাদ করে দেনা। আমার বংশহানর ডাকুলা শৌগর চলন সৌহান হুদ্দা চা দেনা। শৌগ ডাকবাড়িত বুলিয়া আছেগ বংশর কর্ম এহানাত। আমার বংশহানাত ডাকুলাগ নুকুলক, হাবিয়ানে আশীর্বাদ করে দেক। ঔরে গরবনর দলামুনি ডাকুলাগ আমার বংশরগ। উতার পিছেদে এরে আমার বংশর শৌ আগ আহিল, হাব্বিয়ে বংশর তরফে হেনা আশীর্বাদ করানিকা আমি চলন আহান দেনাকা। মৌ উবা, উবা। হ্যাঁ, ধর, দিয়া হন দে, এহানা হন দে, সবই চলন আহান দে। হাবিয়ানে আশীর্বাদ করে দেক। এ যুগে এনার আমার সমাজহান দুর্বল আছে, এনার সবে কই যে নিয়াম পারা হারৌ অসু গো, লেরিকুলা আগর লগে ডাকুলা আগ নুকুলিল। ওই মা কাদিয়া করলু আনতে। ওই মা সত্যি আল্লাহ করেছে। রাধে রাধে কৃষ্ণ কৃষ্ণ। কাকারে মি প্রেম না করতো। আই মৌ। হয়, এহান সে সাদে তা। সিদ্ধা এহান সে সাদে। আউল দে, আউল দে, দে। গিরিগিথানি, মে চলন এহানর পরে মাংকলে আমি বনার ব্যবস্থা করে দেছি। আউল দে। হাবিয়ানে আশীর্বাদ করে দিক। হ্যাঁ, আন। I, I. উবা। আই প্রসাদিয়ে বিলাইতে থাকাক, প্রসাদি খেতে খেতে সব ওই চলন আহান দিতে। হাবিয়ার আশীর্বাদ করে দিক। মি লেরিক দেউরি, অতে সবাই ডাকবারা। বহু বছর আগে দলামণি ডাকুলা হবো, আমার লোকে নাম করা ডাকুলা। হ্যাঁ, আমার সৌগ। আয়, আয়। ওই, বিনা বিলে আতাতে দে নে, সবাই বাড়ি বারাকো। আয়, আয়, দে। আয়, আয়। আমার সৌগ রে। আমার কমলাকান্তর পুতক। আমি ত্রিপুরাত্ত আইসিতা। হাই বে তা দে, তা বারাক বারে। পাতা যায়। লাইভহান চলো, খানি চালাক। বৈষ্ণব গিরি গিথানি আশীর্বাদ করবান। না। ওই, তুমি তো সব নাঙহান নাঙ করো, কি নাঙ? হ্যাঁ? তর। করণ, ও। করণ সিংহ খেরেংজুরি, ত্রিপুরা। আমার ইয়া খালপালকে ডাকলা সব। আয়, আয়। কিতা খা? দান করতে কো। ও, দেখো। বাহ, বাহ। হমা আনতে আমি রে। দে। বিনীতি খানি পাং কর নেই। না, না, ওয়া খাবে। দে, অকর। আর ওই কতটা ধরো রে। ফিজিং করে তো। ঠিক আছে। আমি আর কাম সভা কালম করানি মনেয়ারতা। এরে আমার পাতাখানা জিতেগা। দেউলা অ্যাক্সিডেন্ট আনো হেতা হে অটো আহান। ঔহানর সভাগো মরেসে, বারো গরা গরা আর তিনগো ইনজিওর্ড অসি। ঔতা আমার কচুবাড়ি, ঔতা আমি খবরাখবর লইলাং হান্তে, ঔতা আমার কচুবাড়ি মণিদা বুলিয়া আজ আমার অতে চালিল। তার নিঙলুগর পরিবারহান। আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যেগো আমি করেসি, ঔ যে কোনো মানু আগো বিপদে পড়লে আমি সাহায্য করিয়ার এহান, আমি প্রায় করিয়ার হান। ঔহানাত আমি অনেকরাংক মাধুকরী করিয়ার, মাধুকরী করিয়ার ঔতা আমি কুলকলাং করি। আমি যেমন শিলচরে ফ্লাড অসিল উপে 2 লক্ষ টাকা আমি লেইরাপা মানু ঘরে ঘরে 500 করে বিলাসিলাং। এবং পুরো লন্ডনা পানি অইলে আমি দিয়া দিয়ার হাতে এ বিপদর দিনে এনা তো আমি মাধুকরী করিয়া এবাকা পেয়া প্রায় 8000 রুপা মোরাং যেতা দেসিলা, ঔতার লগে এবাকা আমার কাকাই, শম্ভু কাকাই 100 দিল, আমার গোপালে 108 দিল। আমার আঞ্চলিক কমিটির সভাপতি লক্ষ্মীকান্ত কাকা হাজার আছে, নোয়ারেসে আমার নবকুমার বিনি আছে, আমার সুভাষ গাছিয়া, রাখো মেলাহান নিত্য মঙ্গল, আমার মনীন্দ্র আছি। মনীন্দ্র ইয়ো দেসে, আমিও হাজার আহান দিল, সাথে লাকি রাজকুমার 1500 সাথে দিয়া। আমি আজি তানুর পরিবার মানুরে বিপদর দিনে এনা আমি সাহায্য আহান করিয়ার এবাকা পেয়া আমি 8300 টাকা আমি তানুরে দেয় টাকা তানুর পরিবারহানরে। কিন্তু তানে এহানে সাক্ষাৎ কথা নাই। সবার বসে মালক আহিব অসুবিধা আছে। এবং আরাকো সেহান্তে এবাকা আরাকো মানু দিতারা, ভবিষ্যতে আরতাও দিতাই। হাতে দিতাই। হাতে আরতাও আমি অনুরোধ আহান করিয়ারতা। সুভাষ 500। আমার সুভাষ গিরক আহিল। আর ক্রিকেট আনি এবাকা আমার তা পাথর টাইম আনো, ওইখানতে কোনো যদি দেনা মনেইতারা আমার লগে যোগাযোগ করিয়া দিলে আমি নাম সহ লেখে দিয়া আমি তা দিয়া দিয়া আমি আশা করিলাং না, এর সাথে দিলে আমি নাম হান্না পেত। মোরা মামা বলে আমি মহাপাপ আনা করব। অতএব আমি বিচার করিয়া 10,000 আহান করে আমি ফুকর টাঙাই। কিন্তু আমি এটা দিলে আমি যদি সাহায্য না করি, আর সাহায্য করে দিন নেই। অতএব যেতা যেতাই মোরে সাহায্য করলা, রাখি রাজকুমার, হুরে, হরিয়ানাত্ত আগই 1500 নৌসিনে শুকাই দিলা। তাই আমি প্রায় 9000র চুয়া আমি তানুর পরিবাররে যাই জানাই, হ্যাঁ, লাইভ ভিডিও চলের হান্তে আমার মানু তাই দেখতারা হাব্বির নাং মাথা দিলে সময়হান নিতইগা। বিপদর দিনে আমি হাব্বি ভাই, আমার এ পরিবাররে সাহায্য করে দেখ, আমার কচুবাড়ির মানু নাই। অতএব এহান মাতে হাবিরে ভক্তি করি আমি পয়সা আনিয়ে রাখা, তানুর পরিবারর হাতে ফোন করি জানাই, এবং যেতা যেতা আমারে পয়সা দেসি, হাব্বির নাং আমি না মাতলেও ভবিষ্যতে মাততাঙাই। এবং আমি হাব্বিয়ানে দৌ মালিক, সৌ অজেব দৌ আছে কোনাক্ত, এবং পরিবার ঔহান সুস্থ অকা বুলিয়া, হাবিয়ানে প্রভুর দিকে হরিধ্বনি আহান করানিকা ভক্তি কাতে নিলাই গো প্রেমানন্দে। যেতা হোক আমার কালমালক এই দিবস সন্ধিহান, এনা যেতা যেতা মানু আয়া আমারে সাহায্য সহযোগিতা করলাগা, আমি বংশর তরফেত্ত আমার খেরেঞ্জুরি, আমার কাটাবাড়ি, নালিবাড়ি, হাব্বি মিলিয়া আমি এহান করিয়ার হান এবং ভবিষ্যতে আরতাও করতাঙাই আমার বংশ এবং হাব্বির বংশ উজ্জ্বল অইয়া নোয়াপাড়ি নাই থাকা। এর মাঝে আমি হাব্বির চরণে আমার সেবাত কোনো ত্রুটি থাইলে ক্ষমা করে দেনার কা কোটি কোটি ভক্তি কাত করো রাধে রাধে।